বিয়ার ড্রেস আর বিয়ার ড্রেসর লগে আমরা চুল কাটিয়া আইছইন জিবরানে, ও মাত্র তারা। আসসালামু আলাইকুম, my sweet viewers, welcome back to my channel. আশা কররাম আপনারা যে যেন থাকি বইয়া আমার আজকের ভ্লগ দেখরা, আল্লাহর রহমতে সুস্থ আছইন। আলহামদুলিল্লাহ, আমরাও আপনারার দোয়ায় ভালা আছি। আর আজকে আপনারার লগে আমি অইলো গিয়া গত শনিবারকুর ভ্লগ শেয়ার কররাম। লন্ডন যাইবার আগর দিন কিতা কিতা করছিলাম টুকটাক ওগুলা শেয়ার কররাম। আর সকালে ঘুম থাকি উঠি অনেক ঝামেলা ব্যস্ততায় যায়, বিকজ তিন হুরুতার মা বুঝতা পাররা। সকালে তারারে ঘুম থাকি উঠে ফার্স্টে ফ্রেশ ফ্রেশ করাইলা, বাট then পরে নাস্তা, কিতা খাইতা, ওতা খাইতা, হতা খাইতা, হতা খাইতা, কত জাতর হিস্টোরি থাকে আমরার ঘরো। ওতা খাইতা না তে, ওতা খাইতা না তে, ওতা দেও, হতা দেও করিয়া গেলগি। তো যে যার মতো করি নাস্তা করিয়া ফার্স্টে একটা ক্লিপসও দেখছইন, আলিশার আব্বু গাড়ি লইয়া বারাইছইন, সো জিবরানরে লইয়া চুল কাটাত গেছইন। তো আমারে কইছইন 12টার আগে যেতা যেতা কাম আছে টুকটাক শেষ করিলিবার লাগি। তো আমি আজকে রান্না বান্নাও আছে, তো তুরা তুরা রান্দিমু, ডাইল বওয়াই দিছি, আর অইলো গিয়া চিকেনর টিকিয়া কি ওলা বুনিলাইরাম তুরা করিয়া দুই অক্তর জুকা। তো দুই অক্তর জুকা কারণ অইছে গিয়া শেষ করিয়া ইতা তো থইয়া যাইতে অইবো, যেহেতু লন্ডন যাইরাম কমপক্ষে 2 দিনর লাগি বারাইমু। সো কিচ্ছু ঘরো রাখতাম না, যেতা যেতা তরকারি আছে থাকলে কি তো নষ্ট অইবো। সো তুরা তুরা করিয়া জাস্ট সকাল আর রাইতকে খাইয়া যেলা শেষ অই যায় ওলান পরিমাণে তুরা তুরা রান্দিলাইরাম। তো ইনো চিকেন টিকিয়া দেখতা পাররা তুরা আছে। রান্না বান্না করিয়া হালকা সবতা আটাইয়া পরে আমরা শপিংর উদ্দেশ্যে বারাইতে অইবো। সো আলিশা আর আনাফিয়ারে রেডি করমু। চুল কাটিয়া আইছইন জিবরানে, ও মাত্র তার আব্বু। No, okay, haircut. ওই যে হেয়ার কাট করছইন। হেয়ার কাট সুন্দর অইছে নি এভরিওয়ান, কউক্কা? Yeah. সুন্দর অইছে। You like it? Yeah, I like. আমরা কই যাইতাম? London. London, ইয়ে! আমরা লন্ডন যাইতাম। আসলে শপিংর শেষ নাই, দেখা যায় টুকটাক টুকটাক করিয়া কততা বারায়। আর আমরা যেহেতু 2 দিনর লাগি যাইরাম, আরও অনেক প্রিপারেশন আছে, আত্মীয় স্বজন সকলর বাসাত যাইমু বেড়ানি। তার ফার্স্ট উদ্দেশ্য অইছে গিয়া বিয়াত যাওয়া। তো বিয়ারে মাথাত রাখি আগে ফার্স্টে মনে হয় যে স্যার ঘরো যাইতে অইলে আলাদা একটা প্রিপারেশন এগুলা আছে। এন্ড বিয়ার লাগি কিছু নতুন কাপড় চোপড় কিনা লাগে। আলিশার আব্বু আমার এখন উদ্দেশ্যে বারাইছি। আলিশা, আনাবিয়া আর জিবরানর তান তানর শপিং শেষ। আজকে খালি আলিশা আর জিবরানর জুতার বাজার করমু, জুতা কিনমু। আমার কাপড়র শপিং করমু, আলিশার আব্বুর কাপড়র শপিং করমু। সো দেখি বারাইছি আল্লাহর হাওলা করি, লগে দেখতা পাররা পিচ্চি বাহিনী তিনোজনরে নিরাম, তারারে আর কেউরর ঘরো রাখিয়া যাইরাম না। সো বেশি মনোযোগ থাকতে অইবো শপিংয়ে দি, লগে তারারেও লুক আফটার করতে অইবো। আর আমার আলিশা জিবরান এখন মোটামুটি আগের তুলনায় বাইরা বারাইলে একটু শান্তি অইছইন, তারারে একটু চোখ রাখলে অয়। আনাবিয়াও এখনো পর্যন্ত হিলা ছটফট অইছইন না, বাট কন্টিনিউ আনাবিয়ার লগে তো একজন থাকতে অয়। আর যাই হোক, আমরা বারাইছি আর তারারে ইউজ টু করতে অইবো আসলে। দেখা যায় যে শনিবার তো তার লাগি, নাইলে তো স্কুলো থাকলা অনে। আর শনি রবিবারে তারারেও একটু সময় দেওয়া লাগে, তো ও উদ্দেশ্যে একলগে বারাই গেলায়, তারাও একটু এনজয় করলো, বাইরা বারাইতে ভালা পায়। আর আমার আলিশা জিবরান মাশাআল্লাহ সারাটা দিনও যদি বাইরা বাইরা ঘুরাইন, গাড়ির জার্নি তারা অত ভালা পাইন, ঘরো আইতাও চাইন না, ঘরোর রাস্তা হামাইয়ালেও কান্নাকাটি শুরু করি দিন। আর আমার প্রিন্স বয়, আমার এগুতা ফুয়ার লাগি সবাই সকলর তার লাগি দোয়া করবা। আসলে হুরুতাইন অইলে লাইফ চেঞ্জ অই যায়। আলিশা জিবরান আনাবিয়ারে যেহেতু দোয়া করইন, ভালোবাসইন, আপনারার লাগি অনেক দোয়া ভালোবাসা। ওটা অইছে গিয়া আমরার অসল টাউনর সবচেয়ে বড় মসজিদ আর কি। তো দেখাইরাম কই আপনারা দেখবা। আর শেষে আমরা অসল টাউনো যাইরাম, যেহেতু আমি প্রায় শপিংও ইন্ডিয়ান বা আমার ড্রেসর কাপড় চোপড়র শপিং এখন অসল শেষ করিলাই। আজকেও ব্যতিক্রম করতাম না, ঠিক ও যে শপো গেছিলাম এন্ড আপনারার লগে অনেকবার ইতা দোকানাইন শেয়ার করছি, অনো গিয়া করমু। আর আলিশা জিবরান আনাবিয়ারে লইয়া বেশি দূরও একটা যাওয়ার ট্রাই করি না। আমরা এখানে আরও আরও অনেক টাউন আছে, সুন্দর সুন্দর অনেক ড্রেস আইন বা সবখানো আমার কাছে ভালা লাগে আসলে। তারা সবসময় যে শপিং করি, ওটার লাগি অনো গেছি, গিয়ে অন থাকি শপিং করিয়া লইয়া আইছি। আচ্ছা, তাড়াহুড়া করি শপিং করিলিছি, ভিতরে আর ভিডিও টিডিও করছি না। এখানে ইতা শপ আপনারার লগে কতবার দেখাইছি, আর অইছে গিয়া ঝামেলা আছিল মানুষ, আর আমার যেহেতু তিনোজন বাচ্চাইন লইয়া গেছি, তো শপিং করিলিছি আমি। এন্ড ঘরো গিয়া দেখাইমুনে কিতা লইলাম, কারণ কিচ্ছু দেখাইছি না, ভিতরে আছে, আমি আপনারারে একটু পরে দেখাইমু কিতা লইলাম। শপিং শেষ করিয়া এখন আমরা অইলো গিয়া গাড়ি পার্ক, কার আর কি ওয়াশ করানির লাগি বারাইছি। যেহেতু লন্ডন যাইরাম আর আমরা যেহেতু গ্রামো থাকি, লন্ডনর মানষে কইন বার্মিংহাম বলে গ্রাম, সো গ্রামো থাকি যাইরাম টাউনো, একটু ক্লিন উলিন করিলাই গাড়ি উড়ি। ইবার অইলো গিয়া লাস্ট মেবি রোজার আগে করা অইছিল, গাড়ি ক্লিন আর করছইন না, সো একটু ময়লা অই গেছে। আর এক বায়দি যাইতে অইলে দেখা যায় প্রিপারেশনর কুনু শেষ নাই, যেহেতু আমরা নিজর গাড়িও যাইমু, তো আলিশার আব্বুয়ে সব কিছু আসলে চেকও করবা। এন্ড ফার্স্টে আমরা এখন আইয়া গাড়ি ক্লিন করিলাই, গাড়ি ধোয়ার পরে আমরা দেখা যাইব পরে কিতা করি। আর ঘরো গিয়া তো আরো যত কাম, রান্না বান্না তো শেষ করিলছি, ঘরো খাওয়া দাওয়া করমু। এন্ড গিয়া লাস্ট পর্যায়ে যেটা এটা লওয়া লাগে ওগুলা সেটিং, কি মনো করো, ব্যাগ উগ ওটা গুছাইতে অইব। তো এখন আমরা যেহেতু গাড়ি ধোয়াত আইছি, তে আমরা এখন দেখাই আপনারারে কিলানির মাঝে রোবট সিস্টেম। দেখো, তারা খুব সুন্দর করি, তুমি খালি গাড়িরে অনবিতে হারাইলায় আর তারা টানি টানি নিয়া সব কিছু ক্লিন করিয়া সাবান উবান দিয়া পরে একবারে ড্রাই করিয়া দে। দেখাই নি আমরা এখন কিতার ভিতরে? সেটার করে অনুভূতিটা দেখো। মাই গড, লুক কিলা ক্লিন করে। আলিশা, জিবরান কিলা লাগে? নাইস লাগে। আমরা এখন আমরারে ওয়াশ করের। বার্মিংহাম শহর ময়লা, আমরা টাউনো যাইরাম। গ্রামো থাকি না নি? ওকে, আমরা গ্রামো থাকি টাউনো যাওয়ার লাগি কততা কররাম দেখো। Look like. ওটার ভিতরে থেকে ধইলো আমরারে, ধইয়া। অনো ড্রাই করবো না নি, দেখো। যদি পানি দের। ক্লিন অই গেছে। ও মনে হয় ড্রাই করে। ওগু নিচে দেও। ও দেখো। এখন ড্রাই করে। না, ড্রাই করে। লাস্ট ড্রাই অই গেছে। ওয়াও। সুন্দর অই গেছে। কত ড্রাই করে। ড্রাই করলো। লাস্ট ড্রাই হয়। আর আমরা ওগুর ভিতরে ধইয়া বার করলাম। ইয়েস। ড্রাই আছে? ইয়েস। বেশ করে ড্রাই করছে। আমার স্মার্ট বয়। যে সুন্দর লাগে তোমার। মাত্র আমরা কার ওয়াশ করিয়া বার অইছি। আর এর আগে শপিং করিয়া আইছি। শপিং গাড়ি ধোয়া পরে কিলা অইছে? ঘরো আইছি আর রান্না এক পর্যায়ে ফালাইয়া থইয়া গেছলাম গি, মনে করো বালা করি কষাইছি, কষানির পরে হালকা এখন আইয়া একটু গরম করিয়া একটু মানে আরো একটু গরম করিয়া চাইরাম যে একটু কষাইয়া পরে খাওয়া দাওয়ার পর্ব আইব, লাঞ্চর সময় গেছে। আর আলিশার আব্বুয়ে অইলো গিয়া এখন গাড়ি চেক কররা, যেহেতু লন্ডন যাইতাম সব কিছু চেক করা লাগবো, ইঞ্জিন উঞ্জিন ঠিক আছে নি, এভরিথিং ক্লিন করা অইছে। আর আসলে দেখা যার যে আমরা তো নিজর গাড়িয়ে যাইরাম, তার লাগি আমরার অনেক বেশি দায়িত্ব। এন্ড লন্ডন কিন্তু গাড়ি লইয়া যাওয়া আর গাড়ি রাখা অনেক কিছু আছে, টেনশনর ব্যাপার, সহজে পার্কিং পাওয়া যায় না, যে প্রবলেম। তো যাই হোক, এখন আমরা খাওয়া দাওয়া করমু। আলিশার আব্বু তা চেক কররা, তারা ভাত করবা, যেহেতু চুল কাটিয়া পরে গোসল উসল করিয়া খাওয়া দাওয়া করবা। আর আলিশার জুতা ওখান কিনছি, তাই আমার জেডর করে hill first time ফিন্দের। এমনে ইতা জুতার মাঝে সব সময় ট্রাই করি একটু ফ্ল্যাট দিবার লাগি, এবার ফার্স্ট টাইম তাইন হিল ফিন্দিরা, জিব্রানোর শুজ। সো এখন ও দেখো, আমার ডর করে, আলিশা আটতে পারে না, তবু তাই পাগল অইয়া উজুরা লইছে। দেন কিচ্ছু করার নাই, চয়েস অই গেছে তাইর। সো, অইলো গিয়া ড্রেস, আর বিয়ার দিন এমনে আপনারার লগে শেয়ার করমু আমার ড্রেস খুলিয়া সারা ডিটেলসে, এখন আর ছাড়রাম না। আর ড্রেসর লগে হিজাব, তো আস্তে আস্তে ওটা আমি জুচ্চাইত করি থই দেই, উন্না ওটা আছে। হ্যালো। তুই কুড়া গাড়ি যাই রে? লুক। এরে, আখতানো একটা গুরুত্বপূর্ণ জিনিস শেষ নাই আমার মনো অইছে। সো, এখন টাউনো যাইরাম আটি আটি, আর দেখা যাক কিতা অয়। আমরা টাউনো গিয়া আটি আটি মা ফুয়া শপিং করাম, আর আলিশা আর আনাবিয়া তারার আব্বুর গেছে। শপিংর কুনু শেষ নাই, আটি আটি আমরা মা ফুয়া এখন যাইরাম শপিংও। ও, অইলো গি আমরা টাউন, গাড়ি যার বাদি। জিবরান, আমরা পার্কর মাঝখানে দি আটি যাইরাম। In the middle? Yes. বাদি। I want mommy. Go, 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 go this side the. Oh, no. Look, আমরা বাদি না আটিয়া আইয়া পার্কে দি আইছি, ও পার্কে দি। আমরা সেইবার্স আইছি। Yes. One second, Jibran, এবার যাইও না। Jibran, not, oops, careful. শেষ পর্যায়ে দেখা যায় টুকটাক অনেক জিনিস থাকে। তো আলিশার আব্বু কইরা তে তুমি তাইন যাওগি, তারারে খানিত থইয়া আমি জিবরানরে লইয়া আইছি, কই শপিং করিয়া যাইগি। আটিয়া আমরা টাউনো মাত্র 10 মিনিট লাগে আটি আটি তুরা তুরা, যেটা আমারও দরকারি জিনিসগুলা আর কি আনছি। সো, এখন অইলো গিয়া আমরা যাইরাম, আমরা টাউন দেখাইরাম একবারে নিরাই। আর মা ফুয়ায় গফ করিয়া গেলাম গিয়া। জিবরানরে লইয়া আইছি, কারণ জিবরান একটু ঘরর মাঝে তার আব্বুরেও শান্তি দেয় না, কইতা তারে লইয়া যাইগি আটি আটি, হেও একটু এনজয় করলো আর শপিং করিলাম। তো খাওয়া দাওয়া করি এখন আমরা মেলন খাইরাম, আর একটু গরমও লাগের, সো মেলন ওগু কাটা অইরো। ওয়াটারমেলন আসলে দেখা যায় হুরুতাইন্তেও বালা পাইন। আমরা ঘরো সবচেয়ে বেশি ফ্রুট চলার মাঝে ওয়াটারমেলন চলে। দেখা যায় আমার সবচেয়ে বেশি ই সামার আইলে মেলন না অইলে না অয়। সো মেলন কাটিরা আর ব্লগ অনও শেষ করিলাইমু। আর অনেক প্রিপারেশন করছি, আপনারা তো বুঝতা পাররা আসলে তিনজন বাচ্চা লইয়া অনেক কিছু ম্যানেজ করা লাগে, বক্সো হারানি সবটা। তো ট্রাই করমু আপনারার লগে নেক্সট অন্য ব্লগও শেয়ার করবার লাগি সব কিছু। সো সকল বালা থাকবা, কথা অইবো আপনারার লগে আবারও নেক্সট ব্লগও। তত সময় পর্যন্ত ভিডিওত বালা লাগলে like, share, comment করবা, নতুন অইলে অবশ্যই সাবস্ক্রাইব করবা। আর এখন অনো শেষ করিলাইরাম, কথা অইবো নেক্সট ব্লগও, তত সময় পর্যন্ত আল্লাহ হাফিজ।